ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. సో నేను ఈరోజు ఒక ప్లేస్కి వచ్చాను. ఇది ఎంత మంచి బ్యూటిఫుల్ ప్లేస్ అంటే మీరే చూడండి. ఇది వచ్చేసి జాగ్ వాటర్ ఫాల్స్, కర్ణాటకలో ఉంది, షిమోగా డిస్ట్రిక్ట్ ఇది. సో నా ఇది ట్రిప్ అయితే క్యాన్సిల్ అయింది, మీకు తెలుసు. సో నేను ఎక్కడికి వెళ్ళాలో అర్థం కాలేదు, బట్ హైదరాబాద్ వచ్చాను. హైదరాబాద్ నుంచి మా కజన్స్ మీ అందరం కలిసి ట్రిప్ ప్లాన్ చేశాము. చాలా బ్యూటిఫుల్ ప్లేస్ ఇది, మీకు చూడండి చూపిస్తాను. జాగ్ వాటర్ ఫాల్స్ ఫుల్ వర్షం పడుతుంది. మాన్సూన్లో రావాల్సిన ప్లేస్ ఇది, బెస్ట్ ప్లేస్ ఇది. వర్షాకాలంలో వచ్చి చాలా ఎంజాయ్ చేయొచ్చు. మీరు చూడండి ఎంత నేచర్, మొత్తం ఫుల్ క్లౌడీ. మీరు చూస్తే మేఘాలయం మొత్తం నిండిపోయినాయి మేఘాలు. చూడండి, మీకు ఒక్కొక్క వ్యూ చూపిస్తాను మీకు. సో ఫ్రెండ్స్, మీరు చూసినట్లయితే మనం జాగ్ ఫాల్లోకి ఎంటర్ అవుతున్నాము. సో దీని టికెట్ వచ్చేసి మనకి 4 వీలర్స్కి 50 రూపీస్, మినీ బస్కి వచ్చేసి 150 రూపీస్, 2 వీలర్కి వచ్చి 20 రూపీస్ తీసుకుంటున్నారు. సో మనది 4 వీలర్ కాబట్టి మనం 50 రూపీస్ ఇస్తాము. సో మనకు టికెట్ తీసుకున్న బట్ మనకి 100 రూపీస్ తీసుకున్నారు, ఎందుకంటే మనం 5 మెంబర్స్ ఉన్నామని చెప్పి 100 మెంబర్స్ తీసుకున్నారు. సో ఇది లోకల్ ఏరియా వచ్చి ఇలా ఉంది. వ్యూ పాయింట్ వచ్చి అటువైపు వస్తుంది. మనం కార్ పార్క్ చేసి వచ్చి వ్యూ పాయింట్కి వెళ్దాం. మంకీస్ కూడా ఉన్నాయి ఇక్కడ. వెరీ నైస్. అక్కడ కార్ పార్కింగ్ ఉంది. కార్ పార్కింగ్ ఉంది. కార్ ఎక్కడ పెడతావు? సో ఫ్రెండ్స్, మీరు చూసినట్టయితే మేము పైకి వచ్చాము జోగ్ ఫాల్స్ కాడికి. ఇవి మా దామన్న కూడా అందరూ ఉన్నారు. బట్ ఇక్కడ ఏంటంటే ఫుల్ వర్షం పడుతుంది. చూశారు కదా వర్షం ఎంత పడుతుందో. సో దీనివల్ల బ్లర్ కూడా వస్తుండొచ్చు, నాకు తెలుసు, మీకు కెమెరా క్లారిటీ కూడా. ఇప్పుడు మనం ఏంటంటే ఇక్కడ నుంచి కింద దిగాలి. ఆ వ్యూ చూడాలి, జాగ్ వాటర్ ఫాల్స్ చూడాలంటే కింద దిగాల్సి వస్తుంది. బట్ మనం ఒకసారి పైనుంచి చూద్దాం వ్యూ ఎలా ఉందనేది. చూసారా, ఇప్పుడంతా జనాభా వచ్చేసి తడవకుండా చూస్తున్నారు. ఇది అసలైన నజారా అంటే చూసారు అసలు ఎంత బాగుంది. అసలు ಭಾಳ ಕ್ಲಿಯರ್ ಆಯ್ತು ಅಂತ ತೆಗಪ್ಪ. ఇంతకుముందు అయితే ఆ పైనుంచి చూసాము. సో ఆ కిందకి వెళ్ళాలని ట్రై చేస్తున్నాం. అక్కడ ఉన్నారు కదా జనాభా, అక్కడ కిందకి వెళ్ళి చూద్దామని ట్రై చేస్తున్నాము. అక్కడ కిందకి వెళ్ళి చూద్దాం అసలు వ్యూ ఎలా ఉందనేది. బట్ ఇప్పుడైతే పొగ మంచు మొత్తం కప్పేసి మొత్తం మీకు జీరో విజిబిలిటీ అయిపోయింది. మీకు కింద తీసుకుంటారా?
సో ఫ్రెండ్స్ చూడండి, జాగ్ వాటర్ ఫాల్ ఎంత బ్యూటిఫుల్గా ఉందో. చూస్తుంటే ఎంత అసలు అలాగైతే చాలా హ్యాపీగా అనిపిస్తుంది. చూడండి ఇప్పుడే క్లౌడ్ కొంచెం ఫ్రీ అయిపోయింది, మనకి క్లియర్ విజిబుల్ కనిపిస్తుంది. చూడండి ఎంత క్లియర్గా ఉంది అసలు. ఇంకొకటి అక్కడ ఒకటి ఉంది కానీ అది కనబడట్లేదు మనకి. సో మీకు అక్కడ ఫామ్లో చూస్తే చూడండి మొత్తం బ్లర్ అయిపోయింది, అసలు ఏం కనబడట్లేదు, మొత్తం ఫాగ్ వచ్చేసింది. సో వర్షంలో మేము తడుచుకుంటా చూస్తాం వర్షం ఎంత బాగా అనిపిస్తుందో. బట్ వ్యూ కూడా చాలా బాగుంది. సో ఫైనల్గా కొంచెం అయితే మనకు ఫాల్స్ కనిపించినాయి. మొత్తం తడిచిపోయాం, మేము ఆల్మోస్ట్ మొత్తం తడిచిపోయాం. నేను అందుకని షార్ట్ వేసుకొని వచ్చాను తొందరగా ఆరడానికని. బట్ ఇది కూడా అంత తొందరగా ఆరేయట్లేదు. చూడండి వర్షం ఇట్లా చెల్లా చెదరైపోయింది అంతా.